މީ އަސްލު އަނެއް މި ދިވެހިރާއްޖޭގަ ގާތްގަނޑަކަށް މި ޔަންމާ އިންޖީން ތައާރަފްކޮށްގެން ވިއްކާތާ 50 އަހަރު މިހާރު ގާތްގަނޑަކަށް މިވީ. ދެން މި އަބަދުސް ފެށުނީންސުރެން އެމްޓީސީސީއާ ޔަންމާއާ ގުޅިގެން ކަސްޓަމަރުންނަށް މި އިންޖީނާ ސްޕެއާ އެއްޗެހި މި ޕްރޮވައިޑް ކޮށްދެނީ. ދެން އެހެންނަމަވެސް މި އަނެއް ރާއްޖޭގެ ވަރަށް ގިނަ މިހާރު ޔަންމާގެ ކަސްޓަމަރުން އެބަ ތިބި. ދެން އަސްލު ނީޑާ އެއްވަރަށް ބައެއްފަހަރު މި ސްޕެއާ ޕާޓްސް ޕްރޮވައިޑް ކޮށްދިނުމުގަ އެމްޓީސީސީއަށް ޗެލެންޖެސްތަކެއް އެބަ ހުރި. އެހެންވެ މިހާރު މިކަން ރަނގަޅުކުރުމަށްޓަކާ ޓްރޭޑިންނާ އަދި އެމްޓީސީސީގެ މި ޓީމް ގުޅިގެން ކަސްޓަމަރުންނަށް ބޭނުންވާ ސްޕެއާ ގާތްގަނޑަކަށް މިހާރު މެކްސިމަމް 3 މަންތްސްއަށް ވާވަރަށް ސްޓޮކް މިހާރު މިހިރީ ހޯދިފަ. އެހެންވީމަ ކަސްޓަމަރުންނަށް އެ އެޝުއަރެންސް އަޅުގަނޑުމެން ދޭން ބޭނުންވަނީ މިހާރު ޔަންމާގެ އިންޖީނުގެ ސްޕެއާ އަދި އެހެނިހެން ސަރވިސްތަކާ އެއްޗެހި އެމްޓީސީސީގެ ކަށަވަރު ފިހާރައިން ލިބޭނެކަން.